The new batsman in. Name. Nalla em peru? Ravi, the new batsman in. Ravi Chandra Reddy, the new batsman in. Good feeling and comfortable single. Again, I repeat, welcome back to the final session of the day, the final between Nadu, Nedu and target 175. Nadu, Nedu has won the toss and it took to bat first and they have lost two wickets. Good striking by Prasad. Prasad in a... respectable manner. Single. We'll also speak in a respectable manner. నీ ఫోటోలు కావాలి భర్తకి టూ ఓవర్స్ కంప్లీటెడ్ 12 రన్స్ అండ్ 2 వికెట్స్ స్ట్రైక్ రేట్ ఇస్ 6 రన్స్ పర్ ఓవర్ యాజ్ ఆఫ్ నౌ Excellent bowling by the 175 target team and the batsman, the Prasad, who striked with a very good strike rate. He played two matches and it is going to be a third match. Excellent bowling by Empero. Excellent bowling by Shabir. The balls are coming like a bullet. Riyaz Pal. It's not Shabir, it's Riyaz Pal. Palem. Hello. Excellent defense by Prasad and comfortable single. Ravi is on strike. Again, a comfortable single. The target 175 team fielders are really active in the ground. Excellent shot by Prasad and it's gone a 6. Excellent batting Prasad. You are playing what I have said. Beauty. Super. Excellent batting Prasad. You are exactly following the instruction of DNRD, the captain of Nadu Redu. Bharat Siddharth Garu Mariyu Yadav Corporation Chairman Avish. యాదవ్ గారు మరి కొద్ది నిమిషాలు రాబోతున్నారు. దే రాందివి వెల్కమ్ చెప్పడానికి ఇక్కడ వెయిట్ చేస్తున్నారు. వాళ్ళతో పాటు జాయిన్ అవ్వాలి ఇక్కడికి వెళ్ళి విజయరావు గారితో పాటు వెహికల్స్ కానీ ఏమైనా కానీ విల్లర్స్ గ్రాండ్ వెల్కమ్. మరికొద్ది క్షణాల్లో ఆంధ్రప్రదేశ్ రాష్ట్ర యాదవ్ కార్పొరేషన్ చైర్మన్ హరీష్ అన్నా మరియు స్పోర్ట్స్ అథారిటీ చైర్మన్ పదవులతో పని లేదు బైరెడ్డి అన్న వస్తున్నారు. బైరెడ్డి సిద్ధార్థ అన్న వాళ్లకు మన తరపు నుంచి గ్రాండ్ వెల్కమ్ పలకాలి. సో ఐ నో ఎవ్రీబడి ఇస్ వెయిటింగ్ ఫర్ దెమ్. వావ్, వాట్ ఎ షాట్ బై ప్రసాద్. Even though it is a 4, but Prasad is disappointed because the shot went in the other direction. I know his feelings. He thought it gone to it, it he want to hit the 6, but unfortunately it gone for 4. It's a wide.
The key batsman Prasad. Excellent shot, and it's a miss field. It's a miss field, and it's two runs. Two runs for. I think it is the first miss by the target 174 team. So please. Na. Score na. Na score na. 28. Oh, it's a base field. Wow! Excellent, excellent, excellent fielding. Excellent fielding by 174. The players match winner who hit so many sixes and fours, he saved four runs. Three runs. Three runs, yes. Good, good shot. Single run for. The batsmen are playing very smart. Ravi just want to give the strike to Prasad. The Prasad is on strike. Prasad, we are expecting. Excellent batting. If you observe the match and this guy called Prasad, even though he wants to defend and he is not missing a single, he don't want to take any dot balls. 31. Excellent, excellent strike by Ravi. The same game has to go until the 14th over, that's what. The batsmen are now playing very brilliantly and they have a game plan. The one batsman is giving the strike and another batsman is playing really brilliant. And I think this is the best final that's happening today in the delightful environment. Score 4 overs completed and 32 runs. The strike rate is between 8 to 9. Strike rate, 108. Let's strike 108. 8 overs, 8 runs per over. Current 108, 8 runs per over. 4 overs, 32. For 2, kada? For 2. Careful, careful guys. Hey Ravi, chusamma. Good batting from Ravi. He's playing smart cricket, taking singles and giving strike to Prasad. Prasad is waiting for his balls and he is rotating the strike as well. Nalla, don't relax for the runners up. You should target the winners only. The kind requisition, don't expect the captains to take the trophy and put it in their homes. It is for the YSRCB IT wing. We are a team. My home is in Hyderabad, not in Ratadu or Bangalore. Excellent shot. Target 175, supporters are feeling low. So the target 175, Roshred is bowling. Wow, wow. Excellent, excellent catch taken by Mr. Roshred. Excellent catch. In spite of the bad weather, he took very good catch. The match is going very interesting and the new batsman is Ravi. Ravi from Singamala. The SR technology is one of Mr. Ravi on strike. The first match he hit very hard six. The
target 175 support as an extra fielder, so feeling very, very pressured outside of the ground. It's a good defense by Mr. Ravi SR Technologies. What is that? Advertisement. Ravi SR Technologies. Ready, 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 ready! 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 Ravi, Ravi SR Technologies is trying to give the big strike, but you have to understand the bats bowler. Bhaskar, Bhaskar, ad jam ayindi osar mic lo cheppo ad jam ayindi bro ala jam avukona chusukondi car lo lopul ki vachetappudu excellent bowling by Oshadi the over is complete bowler na addam pettinte please konchem ettu vayipu theesukorandi car lo kuda ad jam avukona chusukondi car lo 5 overs completed, 34 runs, 3 wickets, the run rate is between 6 and 7. Last man of the match, you have 30 wickets. Yes. Riyaz, huh? 3 wickets. Bowler pair? The Prasad is on strike and he is looking for the fielders and he is checking the gaps. I think he is playing very professional cricket. Excellent, excellent batting. And it's wow, what a call by Mr. Prasad. Excellent running between the tickets, wickets. It is a request, the kind request to the management who organized this tournament, and also I am also part of this. I am requesting the captain of Nadu Nelu. You have to encourage Prasad and sponsor him more and send him to the next level like IPL. It's a good ball from target 155. Excellent bowling, excellent bowling. Wow, what a wonderful bowling by the target 175 team. Good bowling. Score. Score, na? ఓర్ గాలదు ఓర్ ఎనకి చూద్దాం ఓర్ ఎనకి చూద్దాం 36 స్కోర్ ది టార్గెట్ 175 టీమ్ ఇస్ పుట్టింగ్ మోర్ ప్రెజర్ ఆన్ ద బ్యాట్స్‌మెన్స్ టు బై డెలివరింగ్ ద డాట్ బాల్స్ ఎక్సలెంట్ స్ట్రాటజీ ప్లేయింగ్ బై టార్గెట్ 175 టీమ్ ఎంత స్కోర్ 36 వావ్ వావ్ ఇట్స్ ఏ It's a ball is on the air. Wonderful call, wonderful call. It's a wicket. Ravi SR Technologies is gone. The next batsman name. Wonderful fielding. There is a coordination missed between the batsmen and the last one wicket. Missing a score. The coordination is missing between the batsmen's between the wickets, and they lost a wicket with the run out. Well played, Mr. Ravi SR Technologies. Thirty-seven for four wickets. 5.4 Good batting by Ravi SR Technologies. We provide all. It's a good strike. The batsman name, please. Suresh. Suresh is Suresh. No, it's not Suresh Babu. It's Suresh only. Girls, dear IPL members, who are part of the car, please come here. Guys, who are standing there, please come here.
దయచేసి గ్రౌండ్ స్టార్టింగ్ లో కార్లు పార్క్ చేసిన వాళ్ళు కొంచెం దారికి అడ్డం పెట్టారు. దయచేసి గ్రౌండ్ లో ఉన్న వాళ్ళు మీ కార్లు అక్కడ ఉంటే పక్కకు పెట్టాలని. మనవి బైక్స్ కూడా చాలా రోడ్డుకి అడ్డంగా పెట్టారు. గ్రౌండ్ లోపలికి కూడా రావచ్చు. మీ బైక్స్ కార్స్ లోపలికి వేసుకొని రండి. వీఆర్ గోయింగ్ టు రిసీవ్ ద చీఫ్ గెస్ట్. సో ఇట్ విల్ బి టూ మచ్ ట్రాఫిక్ ఇఫ్ యూ పుట్ ద వెహికల్ దేర్. అట్లా మాట్లాడితే బాధపడతారే. నిన్ననే అండి నాకు వార్నింగ్ ఇచ్చిన మాట్లాడుతున్నా. The strike rate is going down. Target is in the cars. Please clear there. I have porter vehicle driver. మాకు దూరాలు వచ్చిన పోటర్ వెహికల్ డ్రైవర్ దయచేసి మీ బండి పక్కకు పార్క్ చేయండి. కన్నా రాదు నాకే. Well bowling by the target once of the team. Good batting. The Prasad is on strike. The both batsmen and the bowler are the good performance of this tournament, and this ball is going to be the eye feast for everyone. Wow, good bowling. Roshi. Excellent bowling by Roshi Reddy. Good bowling. Excellent fielding from Pusvashi. Excellent fielding by Target 178 team. They are really playing well and they are putting pressure. They are putting pressure on the batsmen. Good batsman. Wonderful shot by Prasad. Top shot. And it's four. Boundary for Prasad. Boundary exactly. SRM builders. ఎస్ఆర్ఎం బిల్డర్స్ ని తాకింది ఇప్పుడే. కానీ ఎస్ఆర్ఎం బిల్డర్స్ ఎవరైతే ఉన్నారో ఇక్కడ మీరు ఏడు ఓవర్లు ముగిసే సమయానికి 43 పరుగులు 4 వికెట్లు. హాఫ్ ఆఫ్ ది ఇన్నింగ్స్ గాడ్ అయ్యా నీలగిరి చెట్టులో ఉండే వాళ్ళు ఇక్కడ రాండి అయ్యా ఈ లోపలికి గ్రౌండ్ లోకి. ఇక్కడ నుంచి ఎంకరేజ్ చేద్దాం మనము. దయచేసి మీరు నీలగిరి చెట్లలో పోద్దండి. మీకు తోటల్లో అనుభవం ఉండలేదు. పాములు గట్టా తిరుగుతుంటాయి, ఇబ్బంది పెడతారు. మళ్ళీ పురుగు పుట్ట బ్రదర్ ఎల్లో టీ షర్ట్ మీరు అందరూ ఇక్కడికి వచ్చాను ప్లీజ్. ఇటువైపు రండి, స్టే దగ్గర రండి ప్లీజ్. ఎక్సలెంట్ షాట్ బై సురేష్. సింగిల్ రన్. హీ వాంట్స్ టు గివ్ ద స్ట్రైక్ టు ప్రసాద్ ఓన్లీ. ఐ నో ప్రసాద్ విల్ ప్లే వాట్ ఐ హావ్ టు. Prasad is striking. So the batsman turned to the left side and he is trying to hit the hit. Good bowling from 175. Excellent bowling by the bowler. Good bowling from 175. Roger. The target 175 time.
Wonderful bowling to the wonderful batsman. Prasad is trying to connect the shots, but there is a kind of silence. Good shot. Excellent shot, it's gone. So don't leave Prasad. There was a deep silence was going in the There was a deep silence was going in the dugout of Nadu Nadi team. Suddenly the ball gone full and the captain is praising the batsman. He won more force. That all happened due to Piyendra's training. Excellent single. Excellent fielding, excellent fielding. From Sudhir, captain. The fielding by Sudhir, the captain of the ship of target 175. 8 overs completed, 49 for 4 wickets. Last 6 overs, Prasad batting on 36 of 29 balls with 4 boundaries and 1 sixer. Suresh with 2 runs of 4 balls. Good bowling from 175. Good final going on, and drone camera is on the ground to cover the entire match. Good work by our cameraman Prithvi. And the game is really tough. The sun is also both are playing really well. Both the teams are equally competitive. Suddenly there's a change and see what is going to happen in the next 6 overs. 6 overs remaining. Enemy over the Musa Sanayaniki. 49 for 4. Nadu Nadu. 4 వికెట్ నష్టానికి 49 కామెంట్ చెప్పేవాళ్ళు చెప్పాలంటా నీకు ఎందుకు లేదు అనుకున్నా ఇప్పుడు సూపర్ ఫీలింగ్ బాడీ చెప్తాను 50 అప్పు వాళ్ళు ఎమోషన్స్ అయ్యాయి గ్రౌండ్ లో టార్గెట్ వాల్స్ గ్రౌండ్ బయట కూడా ఫీలింగ్ చేస్తున్నారు 50 రన్స్ సురేష్ అండ్ ప్రసాద్ ప్రసాద్ 37 అవుట్ ఆఫ్ 30 బాల్స్ 4 ఫోర్స్ అండ్ 1 6 123 స్ట్రైక్ రేట్ అండ్ బౌలింగ్ చందు నెక్స్ట్ బాల్ కమింగ్ అప్ సురేష్ మీకు ఒక క్వశ్చన్ వాట్ వుడ్ బి ద ఐడియల్ టార్గెట్ నాడు నేడు షుడ్ గివ్ టు టార్గెట్ 175 ఐ ఎక్స్పెక్ట్ 89 అండ్ టార్గెట్ వుడ్ బి 90 బై నాడు నేడు I think you have seen protection and that's a good late card from Suresh. That would be well stopped. Oh, four man. Cyber technologies. Very well stopped. Prasad came back for third. Good stop by the stop. Not four. Oh shit! I thought it's a four. Cyber technologies got one. Four. Not a boundary. Very good stop. Good competitive cricket going on between Nadu Nadu and Target 175. He saved one run for his team. So according to Suresh, Nadu Nadu should give at least 90 runs as a target to target 175. Oh, lovely shot, it's in the air by Prasad. Oh, Suresh went for double run and he ran very well. Amazing run between the wickets by Suresh and Prasad. Good coordination. And that brings them 2 runs. They have covered the 1 run which has been saved by the fielder in the earlier ball. ఏమంటావు రఘు టార్గెట్ ఎంత ఇవ్వాలంటావు నాడు నేడు 120 ఇవ్వాలనుకుంటున్నా థ్యాంక్స్ ఫర్ ఆస్కింగ్ ద క్వశ్చన్ అలా ప్రదీప్ అన్న యాజ్ లాంగ్ యాజ్ ద కరెంట్ బ్యాట్ Nice batting, good batting. Okay, so Pradeep asked me what should be the ideal target to win this match. నాకు తెలిసి ఇప్పుడున్న బ్యాట్స్మెన్ ఎవరైతే ఉన్నారో ప్రసాద్ మరియు సురేష్ మెరుపు తీగల్లా ఆడుతున్నారు గేమ్ని 14 ఓవర్లకి 120 టార్గెట్ ఉంటే బాగుంటుంది మ్యాచ్. ఎందుకంటే ఇప్పుడు ఆడుతున్న మ్యాచ్ చాలా కష్టపడి ఫైనల్కి వచ్చింది.
So, guys, ITV tournament ki vichesina prathi okkariki peru perina krutagnathalu. Alage evaraina lunch cheyakunte unte dayachesi lunch cheyalsina vignapti. ఈ బ్యాక్ సైడ్ గ్యాలరీ బ్యాక్ సైడ్ ఉందండి, లంచ్ చేయాల్సిందిగా కూర్చోండి. ఆ దుప్పలో ఉన్న వాళ్ళు అక్కడ కూర్చోద్దండి, దుప్పలో ఉన్న వాళ్ళు ఇక్కడ రండి. ఇక్కడ ఆ తుప్పలో దుప్పలో ఇక్కడ ఉన్న టెంపుల్ దగ్గర వాళ్ళు లంచ్ చేయకండి, లంచ్ చేయండి అందరూ కూడా. దయచేసి విజ్ఞప్తి, ఇక్కడ రండి లంచ్ చేయండి. దయచేసి అక్కడ స్ట్రైట్ గా బౌండరీ లైన్ లో చెట్ల దగ్గర కూర్చున్న వాళ్ళని అక్కడ నుంచి మూవ్ అవ్వాల్సింది కోరిక ప్లీజ్. Babu, bhai mukro stand mo hai beta, please come here, please come here. Apnu what rest rendu six lu vartadu. Nice sensible batting from Pasal, looking for two. He is running between the wickets fast. Suresh is running to, they got the double again. What a running between the wickets, two runs for Pasal. Sensible batting from Pasal, he is doing good so far. Over up. Yeah, 9 overs. Score 9 overs, 59 for 4. 59 for, yeah. 59 for, yeah. The batsman is requesting for some water so far. I kindly rules is rules. I kindly request umpire to allow the water to the batsman. Rule is rule, rule can't be broken. The photographer is also totally involved in the match. I know he is a very good photographer. I request everyone to utilize his photography skills, and he is very very patient guy. అందరూ ఒక నిమిషం ప్రేక్షకులు, పృథ్వీకి ఒక బిగ్ క్లాప్ ఇవ్వండి అబ్బా ఫర్ హిస్ కమిట్మెంట్ అండ్ కోఆర్డినేషన్ కంప్లీట్ ఫోటోగ్రఫీకి. థ్యాంక్ యూ బ్రదర్ పృథ్వీ. మన విజయ్ అన్న అల్లుడు పృథ్వీ, అల్లుడు కాదు మెయిన్ అల్లుడు, మెయిన్ అల్లుడు విజయ్ అన్న మెయిన్ అల్లుడు పృథ్వీ. మెయిన్ అల్లుడు అల్లుడు చాలా తేడా. ఓకే, 10th ఓవర్ స్టార్టింగ్. మెయిన్ అల్లుడు. Good bowling from 175. The target 175 extra extra fielder Mr. Suresh is really feeling very much pressure. 59. Outside the ground. 10 over. 4 overs. And also Rohit Reddy sacrifice his place in the team and is sitting outside. So wide. 60 runs. For Nadu Naidu. We request the drone camera to come closer to commentary section. Please come little closer. We are requesting. We have Pradeep who is doing score. We are requesting the drone camera to come little closer to the commentary section, because here we are excellent photography. we wish today Mr. Jai Jagat, Jai Jagat. Thank you so much to the photography department. You are really doing a wonderful job here. It is. Yes. Please. Guys, what a wonderful shot! It's a four runs. It's a wonderful strike by Suresh, and it's gone for four. You want to bond jail and take that chance? Which bond jail, please? Akka nilchukunna vallu. Akka nilchunna vallu andaru dayachesi bond cheyandi please. Food chana baagundi, don't miss our biryani. So delicious food. We have both veg and non veg. Organized by our YSRCP IT wing. Yeah, big clap to YSRCP IT wing. It's a wide. The batsmen are really playing well, and Mr. Prasad is playing very brilliantly from Nadu Naidu team. And very youngster. Hey, hey, Babu, Pawan, bite with him. Baba. Baba. PK nikala le da bhai da. Good batting. Good batting. Two runs.
the batsmen are really, really running very good with the ticket, wickets. Almost they were on double position. I kindly request the commentary section people don't give the suggestions to the bowlers and the batsmen. We're bowling from 175. Over. Riyaz. Riyaz, good bowling. The previous match, man of the match guy, Riyaz completed his over and the mic is handing over to Mr. Suresh Babu, Bathre by Brand Babu. Thank you. Thank you, sir. Raghu, thank you, Raghu. Pressure? Do you know, target 175 doesn't know the meaning of pressure. ప్రజలకే ప్రజలు తెప్పించే వాళ్ళు టార్గెట్ 175 వాళ్ళు రోజే ప్రతాపం కాస్త చూపించాలమ్మా స్టంపింగ్లోను రన్అట్లోను. ఐటి సభ్యులకి మరియు అలాగే మిగతా మిత్రులకి అందరికీ వైఎస్ఆర్ అభిమానులకి 2020 ఎలక్షన్స్ లోకి జనరల్ ఎలక్షన్ జరుగుతున్నాయి. 2023లో గ్రాడ్యుయేట్ ఎమ్మెల్సీ ఎలక్షన్ జరుగుతున్నాయి. రాయలసీమ వెస్ట్ కి రవీంద్రరెడ్డి గారు మన వైఎస్ఆర్ పార్టీ తరఫు నుంచి నిలబడుతున్నారు. దయచేసి గ్రాడ్యుయేట్ ఓటర్స్ ఎవరైతున్నారు ప్రతి ఒక్కరు 2023 ఎలక్షన్స్ లో మీ ప్రయాణిక ఓటుని వెన్నపూసి రవీంద్ర గారికి ఓటేసి గెలిపించాలని కోరుతున్నాము. అట్లాగే మనకు శ్యామ్ ప్రసాద్ రెడ్డి గారు చిత్తూరు నెల్లూరు మరియు ప్రకాశం డిస్టిక్ తరపు నుంచి వైఎస్ఆర్ సిపి నుంచి నిలబడుతున్నారు. మన మొదటి ప్రధాన ఓటుని వేసి వేపించి గెలిపించాలని విజ్ఞప్తి. అట్లాగే 2023 ఎలక్షన్స్ లో టార్గెట్ 175 కూడా మనం అందరము గతంలో కంటే సరి గట్టిగా నిలబడి గెలిపిద్దాం గెలిపించుకుందాం మన రాష్ట్రం కోసమని విజ్ఞప్తి. మరి కొద్ది క్షణాల్లో ఈరోజు బర్త్డే బాయ్ That's nice. Excellent shakes. The ball is well outside of the bound. It's huge. The other commentator is actually talking as a four, but it's a six. Excellent six. I know Prasad. I know. I told you the way how you Prasad strikes again today with 49 in 34 balls, which has 4 fours and 2 sixes. A run to go for his 50. Come on, Prasad. Wow. That is 50 up for Prasad. Another half century. What a game, what a player is. Back to back 50s in 2 crucial matches, semi finals and finals. 50 completely up one man show. It's a wonderful batting, Mr. Pratap, Mr. Prasad. Mr. Prasad, you have to look at the commentary section and show your bat first. Mr. Prasad, show your bat. Focus. Prasad. Prasad, bowling to Prasad. Wow, what a swing, what a batting. What a batting. He is playing 360 degrees. Prasad is attacking batsman of fighting. But Prasad is playing 360 degrees. Wonderful batting. Wonderful batting. It's a good try. End of over number 11. It's 8-1 for 4 wickets loss. The batsmen are requesting for water. I request umpires kindly to allow the BN ready captain to give the water and give some suggestions to their players. 8-1 for 4 in 11 overs.
పదకొండు ఓవర్లు ముగిసే సమయానికి స్కోర్ 81 అయింది. ఏదైతే మన సురేష్ గారు చెప్పారో 90 స్కోర్, ఇట్ విల్ బి ఈజీలీ క్రాస్. విహార్ అబ్బిటియర్ పాలమి వికెట్ టేకింగ్ బౌలర్ ఆఫ్ చిన్న నాడు నేడు నాడు నేడు టీమ్ నంబర్స్ 8 వికెట్స్ హి హస్ థ్రోన్ ఫైవ్ లాస్ట్ ఫైవ్ ఇన్నింగ్స్. మైక్ లో ఎవరికి అర్థం కాదు, నా నిలబడుతుంది కదా వినిపిస్తుంది కానీ జనాలకు అర్థం కాదు. బ్యాట్స్మెన్స్ రియలీ ప్లేయింగ్ వెల్ అండ్ ఈవెన్ ద నాడు నేడు టీమ్ నెక్స్ట్ బ్యాట్స్మెన్ ఆర్ ఆల్సో ఇన్ ది బ్యాటింగ్ యావరేజ్ ఆఫ్ ప్రసాద్ ఫ్రమ్ నాడు నేడు టీమ్. మరికొద్ది క్షణాలు మన బర్త్డే బాయ్ the Christmas birthday boy Suresh Babu birthday celebrations on the way, cake is on the way, we will celebrate his birthday. Target 175 in deep discussion between Rosie, captain and other players. They want to control Prasad. Prasad and Suresh is being a very good participant. They have a partnership of 44 from 32 balls. That's a wonderful partnership. Losing 4 wickets early, Nadu Nadu recovered very well. Last 4 overs to go. Last 3 overs to go. Sorry, 3 overs to go. And current run rate is 7.36 and the projected score would be 103. Projected score is 103. Anything 100 plus is a very good score for Nadu Nadu. That will lead 7 plus run rate. దయచేసి ఎవరైతే ఇంకా భోంచలేదో వాళ్ళని రిక్వెస్ట్ ప్లీజ్ గో అండ్ హ్యావ్ లంచ్. మా మనవి మంచి బిర్యానీ ఉంది, తినండి, ఎంజాయ్ చేయండి. దట్స్ ఎ గుడ్ బాల్ ఫ్రమ్ చంద్రు. దయచేసి లంచ్ ఇంకెవరైనా చేయకపోతే ప్లీజ్ వెళ్ళి తినండి. చికెన్ బిర్యానీ చాలా బాగుంది, డోంట్ మిస్ ఇట్. వెజ్ కూడా ఉంది వెజిటేరియన్ వాళ్ళకు, దయచేసి వెళ్ళి తినండి. ఆర్గనైజ్డ్ బై అవర్ వైఎస్ఆర్ సిపి ఐటీ వింగ్. సో ఇట్స్ 11.1 ఓవర్స్, 81 ఫర్ 4. గుడ్ షాట్, దట్స్ నైస్, దట్స్ నైస్ షాట్. ఐ హోప్ ఇట్ ఇస్ ఎ సింగల్. yes, ఇట్స్ ఎ సింగల్ అండ్ ద స్కోర్ మూవ్స్ టు 82 ఫర్ 4. ఐ హోప్ ఇట్ ఇస్ ఎ సింగల్. గుడ్ బ్యాటింగ్ ఫ్రమ్ సురేష్ అండ్ ప్రసాద్. ప్రసాద్ ఆన్ స్ట్రైక్. ప్రసాద్ షార్ట్ బాల్ బట్ కెప్ట్ లో. కమ్స్ పీపుల్ కాలింగ్ ఫర్ డబల్ డగ్ అవుట్ అండ్ దట్స్ ఎ గుడ్ రన్నింగ్. లవ్లీ లవ్లీ రన్నింగ్, లవ్లీ రన్నింగ్. టూ రన్స్ ఈజీలీ టేకన్. Good understanding between the two batsmen. The target 175 fielders, you need to be active on the ground to make this final grand success. You people should be active on the ground. దయచేసి కించపరచాలి మనోభావం దెబ్బతింది ఆపండి. ఇక్కడ సురేష్ టార్గెట్ 175 లో ఓపెనర్ దిగింది ఎవరు? దట్స్ ఎ గుడ్ షాట్. హి క్లియర్ ది గ్రౌండ్. ఎక్సలెంట్ బౌన్స్ బై ప్రసాద్. దట్స్ ఎ థర్డ్ సిక్స్ ఫర్ ప్రసాద్. వాట్ ఎ బ్యాటింగ్. షార్ట్ బాల్ హిస్ జోన్ అండ్ హి హస్ మేడ్ ఇట్ టు సిక్సర్. Six runs added to the score. He hit the two sixes towards the lunch and he is also requesting everybody go and have lunch. Delicious non-veg and veg lunch. Score moved to 90. Projected score is now 108. A lovely shot in reverse way but for a single. That will be a single. Short third. The short third player, the fielder is really active. He saved so many runs. Projector score moved to 108 from 102 after that six from Prasad. Good batting so far. ప్రసాద్ తన బ్యాట్ తో మైక్ లో చెప్పాల్సిన చెప్పాలని చెప్తున్నాడు. అందరూ దయచేసి తినమని రెండు సిక్స్ పెట్టి చెప్పాడు. అందరూ వెళ్ళి తినడబ్బా. Good batting from Suresh, very good batting. This is a very good partnership. What partnership in the 53 partnership from 36 balls by these two batsmen. I think this is one of the best partnership of the tournament. Very good batting from Prasad and Suresh, coming at the right time in the finals. 12 overs completed.
12 overs completed, 92 for 4. Another 2 overs. Last over, crash. So, take a chance. Nadu Nedu will be trying to reach at least for 115 to 120. If they can go till 120, that will be a good target for target 175. However, do not forget that target 175 has Rossi also, who has been a wonderful batsman and player for many long years. The Nadu Nedu team, the two players who are playing, they are very young and they are very good in the between the ticket, wickets, not the tickets, it's a wickets. Rossi coming to bowl for his third over, I believe. Yeah, third over. Rossi so far 2 overs, 8 runs, 1 wicket. Chappeda? The captain just came. Full length ball, good bowling from Rossi, proper tennis ball bowling. And that get them to 93 for 4 in 12.1 overs. Suresh and Prasad, they have recovered the innings very well for Nadu Nedu. The way Jagannanna recovered all the schools, so same concept has been used by Prasad and Suresh as well. That's a lovely shot. Excellent shot. That's a boundary. That's a boundary. It's a four. It's a four. Excellent batting by Mr. Prasad, and you have a bright future. I kindly request the Varasa City ID Ring management to encourage him and fund him and send it to the next level games. Prasad, especially not only the captain, Mr. BN Reddy. Prasad batting very well. Score now moved to 97. That would be a boundary again. It's a boundary. 100 up. 901. Very good batting from Prasad. Prasad moved to 72 runs with 7 boundaries and 3 sixes with a strike rate of 167. I think that is an highest strike rate so far in the YSCP IIT Cricket Tournament 2022. MLC graduate Shyam Prasad Reddy garu ipude another boundary from Prasad. Runs are flowing in for Nadu Nedu. Prithvi, please come here. Excellent batting from Prasad. Manuku, it's really eye faced from the bowler and the batsman. Wow, what is it's no runs. Chittoor district nunchi west Rayalaseema batha Shyam Prasad Reddy garini swagatham swagatham Ummal Rayalaseema. Super. YSRCB ID Ring ఆధ్వర్యంలో జరుగుతున్నది టోర్నమెంట్ కి ఈస్ట్ ఎమ్మెల్సీగా పోటీ చేస్తున్నటువంటి మన శ్యామ్ ప్రసాద్ రెడ్డి అన్న గారికి ఘన స్వాగతం పలుకుతున్నాము. నాడు నేడు స్కోర్ 106 ఫర్ 4. లాస్ట్ ఓవర్ టు కమ్. కరెంట్ రన్ రేట్ 8.15. ప్రొజెక్టెడ్ స్కోర్ 114. Suresh batting on 16 of 17 balls with 1 boundary. Prasad batting on 77 with 46 balls with 8 boundaries and 3 sixes. Prasad, you are this guy. Last over, your bowling vestunaro chudali. Sudhir. 6 bantullo 23 parugulu complete cheyalani cheppesi captain korukutunnadu. Endukante score ni century daartundi. YSRCB ID ఆధ్వర్యంలో జరుగుతున్నటువంటి టోర్నమెంట్ కి ముఖ్య అతిథిగా విచ్చేసిన ఈస్ట్ ఎమ్మెల్సీ YSRCB పార్టీ అభ్యర్థి శ్యామ్ ప్రసాద్ అన్న గారికి ఘన స్వాగతం పలుకుతున్నాము. ఉమ్మడి రాయలసీమ గ్రాడ్యుయేట్ రాయలసీమ అభ్యర్థి అయిన పేరేటి శ్యామ్ ప్రసాద్ రెడ్డి గారికి స్వాగతం, సుస్వాగతం. Thank you so much for coming from long away, sir.
Sir, you please. Excellent fielding, excellent fielding. మన స్టార్ట్ అయింది వైఎస్ఆర్సీపీ ఐడియా ఆధ్వర్యంలో జరుగుతున్న ఈ మ్యాచెస్, ఇది ఫైనల్ మ్యాచ్. నిన్నటి నుంచి మొత్తం 8 టీములు పాల్గొన్నాయి. ప్రతి టీం పేరు కూడా ఎక్సలెంట్ బౌలింగ్ బాయ్ సుధీర్ బత్తల. బౌలింగ్ వెరీ వెల్ ఇన్స్టెడ్ ఆఫ్ ది వితౌట్ ప్రాక్టీస్ ఈస్ రియల్లీ బౌలింగ్ వెల్ సుధీర్ రెడ్డి బత్తల. ఈస్ నాట్ ఎ క్యాప్టెన్. మూడు డాట్ బాల్ తర్వాత అమేజింగ్ క్యాచ్, బిగ్ బిగ్ వికెట్ ప్రసాద్ ఆఫ్టర్ 3 డాట్ బాల్స్ ఫ్రస్ట్రేటెడ్ అండ్ గివెన్ ఇట్ అవే. హౌఎవర్ బిగ్ క్యాప్ టు ప్రసాద్ ఫర్ హిస్ వండర్ఫుల్ ఇన్నింగ్స్ ఫర్ నాడు నేడు. 77 రన్స్ టార్గెట్ 175. గ్యాంబుల్ ఇట్ విత్ సుధీర్ గివింగ్ ఇన్ ద లాస్ట్ ఓవర్ ఆఫ్ ది ఇన్నింగ్స్ అండ్ సుధీర్ టు క్రిషియల్ వికెట్స్. దర్ ఇస్ 4 డాట్ బాల్స్ సో ఫార్ ఫర్ టార్గెట్ 175. అమేజింగ్ బౌలింగ్ ఫ్రమ్ సుధీర్. లాస్ట్ ఓవర్ లో సుధీర్ బత్తల చాలా కీలకమైన బౌల్ ప్లే చేశాడు. అందరూ కూడా నాడు నేడు టీమ్ లో ఎక్సలెంట్ బ్యాటింగ్ ప్రసాద్. యూ హావ్ ప్లేడ్ రియల్లీ వెల్ మ్యాచ్ అండ్ యూ ఆర్ ద బ్యాక్ బోన్ ఆఫ్ దిస్ నాడు నేడు టీమ్. హార్ట్ ఈస్ బియన్ రెడ్డి. గుడ్ ఎంటర్టైన్మెంట్ ప్రసాద్ ఫర్ ఆల్ ద ఆడియన్స్. వెరీ గుడ్ ఇన్నింగ్స్. స్పాన్సర్స్ మాత్రమే బ్యాక్ ఉండాలి, మిగతా వాళ్ళందరూ. వన్ మోర్ డాట్ బాల్. వాజ్ దట్ ఏ బ్యాట్ ఆర్ ఏ లెగ్? ఇట్స్ ఏ ఇన్సైడ్ ఎడ్జ్. ఎక్సలెంట్ బౌలింగ్ బై మిస్టర్ సుధీర్ బత్తల. ఐ డోంట్ నో వై నాడు నేడు, సారీ ద టార్గెట్ 175 డిడ్ నాట్ యూటిలైజ్ దిమ్ యాజ్ ఆఫ్ నౌ. హీ ఈస్ రియల్లీ ప్లేయింగ్ బౌలింగ్ వెరీ వెల్. 4 balls 1 run. Excellent bowling by Sudhir. 5 balls 1 run. Wonderful bowling in the key situation of this final match. It's a 4. Wonderful bowling by Sudhir Battala. Sudhir Battala, wonderful bowling. Unfortunately, the team did not utilize the right resource of this match. Nalapadi. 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 Score? Score pan dekhi liya. No, yenta na score? No. Score yenta? Oh, very good. Nadu Redu team మ్యాచ్ ముగిసింది. 14 ముగిసే సమయానికి నా బాల్స్ బాక్స్ ఇక్కడ స్టేజ్ దగ్గర ఉండాలి. ఎవరో తీసుకో. వన్ 112 టార్గెట్ ఫర్ టార్గెట్ 175 ఇన్ 14 ఓవర్స్ విత్ రిక్వైర్డ్ రన్ రేట్ ఆఫ్ 7.93. రాయలసీమ బెస్ట్ గ్రాడ్యుయేట్ ఎమ్మెల్సీ అభ్యర్థి అయిన వైఎస్ఆర్సీపీ నుంచి నిలబడుతున్న వెన్నపూస గోపాల్ గారికి రవీనాడి గారికి స్వాగతం, సుస్వాగతం. వాళ్ళ నాన్నగారు సారీ రఘు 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 అవునవును వైఎస్ఆర్సీపీ జరుగుతున్న టోర్నమెంట్ కి ముఖ్య అతిథిగా నిచ్చేసిన వెన్నపూస రవీంద్ర అన్న గారికి ఘన స్వాగతం పలుకుతున్న ఐటీవీ సభ్యులు. వి థ్యాంక్ రవీంద్ర అన్న టు కమ్ టు అవర్ టోర్నమెంట్. Thank you.
యాడుంది పశ్చిమ రాజశివనా వైఎస్ఆర్సీపీ ఎమ్మెల్సీ క్యాండిడేట్ వెస్ట్ రాయలసీమ గ్రాడ్యుయేట్ కాన్సిస్టెన్సీ వైఎస్ఆర్సీపీ తరఫున పోటీ చేస్తున్న మన వెన్నపూస రవీంద్రారెడ్డి అన్న గారికి ఘన స్వాగతం. ఏముంది టెస్ట్ చేయించింటే బాబు నువ్వు తగ్గించాలని చెప్పి నేను తగ్గింది ఎక్కువ తినేటువంటి అట్లాంటివి తినకూడదంటే రెండు వేల ఇరవై మూడు ఆంధ్రప్రదేశ్లో జరుగుతున్న గ్రాడ్యుయేట్ ఎమ్మెల్సీ ఎన్నికల్లో వైఎస్ఆర్సీపీ పార్టీ నుంచి నిలబడుతున్న రాయలసీమ వెస్ట్ అభ్యర్థి అయిన వెన్నపూస రవీనాయుడు గారికి స్వాగతం సుస్వాగతం. రెండు వేల ఇరవై మూడు గ్రాడ్యుయేట్ ఎమ్మెల్సీ ఎలక్షన్స్ లో ప్రతి ఒక్కరు ఇద్దరికి ఓటు వేసి గెలిపించాలని చెప్పేసి విజ్ఞప్తి. ఇక్కడ రండి కెమెరాలు దయచేసి నా చిన్న రిక్వెస్ట్ మీరు అందరూ దయచేసి మీరు స్టేజ్ దగ్గర కూర్చోండి. ఇక్కడ పక్కనకు వచ్చింది అన్న వాళ్ళు మ్యాచ్ చూస్తారు అన్న మొత్తం ఎనిమిది టీంలు నిన్న నాడు నేడు ఇట్లా పథకాలు పెట్టేసి స్టార్ట్ చేశాము. ఇప్పుడు ఫైనల్ జరుగుతున్నాయి టార్గెట్ 175 నాడు నేడు ఫైనల్ వన్ ఇన్నింగ్స్ అయిపోయింది కదా స్కోర్ టార్గెట్ ట్రిపుల్ వన్ టార్గెట్ టార్గెట్ 175 ట్రిపుల్ వన్ టార్గెట్ ఇచ్చారు 112 టార్గెట్ 112 యా భాస్కర్ మన వైఎస్ఆర్సీపీ ఐటీ వింగ్ ప్రెసిడెంట్ అయిన సునీల్ రెడ్డి గారి గారికి స్వాగతం సుస్వాగతం. అప్పుడు అన్న తీసుకున్నాను ఇక్కడ కారు టార్గెట్ వన్ సెవెంటీ ఫైవ్ మెంబర్ మన వైఎస్ఆర్సీపీ ఐటీ ప్రెసిడెంట్ సునీల్ రెడ్డి గారికి స్వాగతం సుస్వాగతం. దయచేసి
ఆశీను కావాల్సిన కోచ్ను వెనకల కొన్ని చీరలు పెట్టేసి జగనన్న 50వ జన్మదిన సందర్భంగా ఐటీ వింగ్ ఆధ్వర్యంలో బెంగళూరు జరుగుతున్న క్రికెట్ టోర్నీలో ఇప్పుడు ఫైనల్ జరుగుతూ ఉంది. ఫైనల్కి ఐటీ వింగ్ నాడు నేడు మరియు ఐటీ వింగ్ టార్గెట్ 175 టీమ్స్ ఆడుతున్నాయి. మొదటి ఇన్నింగ్స్ ఐటీ వింగ్ నాడు నేడు 111 రన్నులు కొట్టి 112 రన్నులు లక్ష్యాన్ని ముందుంచింది. మరికొద్ది నిమిషాల్లో రెండవ ఇన్నింగ్స్ టార్గెట్ 175 బ్యాటింగ్కి పోతుంది. దయచేసి అందరూ గ్రౌండ్లో క్లియర్ చేయాల్సిందిగా కోరుచున్నాము. అందరూ కూర్చొని దయచేసి ప్లీజ్ ఇట్లా అడ్డం బిట్ట రమేష్ అన్న బాస్ బైక్ రోహిత్ ఎవరైనా బైక్ ఉందా? బైక్ ఏమో ఇక్కడ ఈడే ఉందా? ఉంది, టూ వీలర్ ఉంది. నేను పోవచ్చు, నేను పోతే చక్కగా పెద్ద వాళ్ళు వస్తే మళ్ళీ కష్టం అందుకు. ఏం కాదు
గేమ్ ఆడేది రాకుండా వస్తాండి Excellent bit running between the wickets. Excellent bowling. Excellent fielding. Excellent fielding. Match is the same. Your fielding is the same. Basket ball is the basket. All right. Sacrifice, mama. All the money. Hmm. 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 Excellent bowling performance. Excellent bowling performance by Nadu Medu team. And it is slow start for the target 174 team. Score betna. Excellent bowling, and it's a good defense from the target 174 team. It's a high faced final match between Nadu Nedu and target 174 team. Over mugase samayaniki moodu parugulu without loss, and the required run rate is 8.38. Vijay Kumar, he bowled 1 over and given 3 runs. Score. Over ముగిసే సమయానికి 3 పరుగులు. 1 over 3 runs, no loss. Excellent fielding effort by the keeper, and it's again Pradeep. The total Nadu Nedu team, the backbone is Mr. Pradeep, and he is playing the keeper role, batsman, and the bowler. బెంగళూరులో ఉంటున్న ఐటీ వింగ్ సభ్యులు, గెస్ట్స్, ఆర్గనైజర్స్ వచ్చిన ప్రతి ఒక్కరికి పేరు పేరున నా యొక్క నమస్కారాలు, ధన్యవాదాలు తెలియజేస్తూ మనకి ఈ కార్యక్రమానికి ఇచ్చేసిన ముఖ్య అతిథులందరికీ స్వాగతం పలుకుతూ ఈ కార్యక్రమాన్ని విజయవంతంగా నడిపించిన ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు తెలియజేస్తున్నాం. Excellent bowling performance by Nadu Nedu team.
We have guests already arrived. Shamanna, Ravirna, and the IT Wing President Sunilanna. We all welcome you now for this event. Thanks for coming. And we all should wish all the best for both the MLC candidates. We are going to win with thumping majority. మొదటి ప్రధాన్యత ఓటుతోనే మనము థంపింగ్ మెజారిటీతో విజయం సాధించబోతున్నాం. బాగున్నా టార్గెట్ 175 చేసింగ్ ది టార్గెట్ with the slow phase. Slow kar do na match. I request our 175 team members to encourage your batsmen and it is good. Yeah, please encourage, this is the final game and whoever wins, I tell him wins. Rara saal gane. Kon ba? Ra pakka katla. Sirid uddu. Good batting from 175. Score please. Score. Sorry, score. Okay. Target 174 chosen the target. So good shot and taken. First wicket down from target 175. The score is 5-5-1. 2 overs. 2.1 overs. The new batsman Roshi is gonna play. హిట్టింగ్ అంటే ఇప్పుడు మనకి 4 ఓవర్లో 50 కొట్టాల్సి ఉండడు ఆ టైంలో తరంగా ఇల్లు బ్యాట్స్మెన్ రోస్ రెడ్డి final match is going on. Good bowling from Nadu Nedu. Good bowling from Nadu Nedu. మ్యాచ్ కొంచెం స్లోగా నడుస్తున్నది. విన్నర్కి రన్నర్కి పేపర్ రాసుకోవాలి. మన ఫస్ట్ అనౌన్స్మెంట్ ప్లేయర్ ఆఫ్ ది మ్యాచ్ లేదా నోట్లో రాసుకోండి.
ప్లాన్ చేసిన అందరికీ చిన్న విన్నపం, ఇన్కేస్ ఎవరైనా లంచ్ చేయకుండా ఉంటే దయచేసి లంచ్ చేయాల్సిన విజ్ఞప్తి. ఈ గ్యాలరీ బ్యాక్ సైడ్ లంచ్ ఉంది, ప్లీజ్ లంచ్ తీసుకోవాల్సిన విజ్ఞప్తి. సురేష్ అండి మాట్లాడండి, పైన మళ్ళీ షాప్ షాప్ సురేష్ కమెంట్ చేయండి అన్న. Command. Target 170 has to accelerate. Single, the score moves to it's a good start from Madam Nedu. It's a very slow start for target 175. Power plays finish score is score good. Score good. 64 got it. Ekku varsa na ippudu batsman congratulations. రెండు పక్కల పోటీ కదా, ఇప్పుడు రేటింగ్ అక్కడ ఉంది 1.5. అయ్యో బాగా పడుతుంది. నడినడు కంటిన్యూస్ ది బౌలింగ్ అటాక్. ఇట్స్ ఎ మిస్. వావ్, మెరాక్టి బౌలింగ్, అటాకింగ్ బౌలింగ్ ఫ్రమ్ నడినడు. Targets 175 still striving to get the runs. Score jeppu enna. Good strike to the leg side, comfortable single. Score is 10-5 wicket, 1 wicket in 3 overs. Fourth hour is running. Partnership is building between Hema and Roshi. 102 required of 64 balls. Current run rate is 3. Required run rate is 9.56. Good strike through the leg side. Running to the boundary. Feel like getting a hit. Comfortable single. Good bowling by Suresh. Pratap, where is Pratap? Prasad, oh sorry, Prasad. It's clean ball. One more wicket for Suresh. It's the first wicket.
ఫర్ సురేష్. టార్గెట్ 175 స్ట్రగుల్డ్. సెకండ్ వికెట్ ఇస్ డౌన్ ఆఫ్టర్ 3.4 ఓవర్స్. స్కోర్ ఇస్ 11 for 2 wickets. Target 175 is in trouble after 3.4 overs with 11 for 2 wickets. Riyaz Palam on the strike. Suresh into the fifth ball. It's a defense from Riyaz. No runs. మరొక నిమిషాల్లో మన వైఎస్ఆర్సిపి యూత్ అధ్యక్షుడు అలాగే సాప్ చైర్మన్ అయిన బయట సిద్ధార్థ రెడ్డి గారు రాబోతున్నారు. అలాగే ఎమ్మెల్యే ప్లేమేర్ వెంకటగౌడ గారు మరియు యాదవ్ కార్పొరేషన్ చైర్మన్ నాయంపల్లి హరీష్ కుమార్ యాదవ్ గారు మరి కొద్ది నిమిషాలు రాబోతున్నారు. అందుకే అనుకుంటే వర్ష స్వాగతం దొరుకుతుంది. That's a white. అదేంటో మరి వన్ ఆఫ్ ది ఫోర్త్ ఓవర్ ఎప్పుడైనా కానీ ఏమైనా ఈవెంట్ చేస్తున్నారంటే బెంగళూరులో చాలా సందర్భాల్లో వర్షంలో మాకు ఒక హైస్ట్ బౌల్ వన్ ఆశీర్వాదాలు ప్రసారి పడుతూ ఉంటుంది. ఐ థింక్ ఇప్పుడు అలానే ఉన్నట్లుంది. స్కోర్ ఇస్ 12.5 overs 2 wickets. Youth leader state Bhai Reddy Siddharth Reddy Siddharth Reddy is coming. Bhai Reddy Siddharth Reddy of state YSRCP youth don't block the road. He is arriving. We request you guys to please don't block the road. YSRCP youth president, state youth president, SAP chairman, Bhai Siddharth Reddy garu, తూర్పు గొండల్లో విచ్చేసినారు. వారికి మన ఐటీ వింగ్ తరపున స్వాగతం సుస్వాగతం తెలియజేస్తున్నాం.
కోసం ఆంధ్రప్రదేశ్ రాష్ట్ర యూత్ అధ్యక్షులు మరియు సాఫ్ చైర్మన్ బైరెడ్డి సిద్ధార్థ రెడ్డి గారికి ఇదో మా హృదయపూర్వక ఆహ్వానం. దయచేసి అందరూ దూరం జరగండి.
తరతరాల భూ వివాదాలకు ఇక చరమ గీతం. భూ లావాదేవీలు ఇకపై సులభతరం. దేశంలో ఎవరూ కూడా సాహసించని కార్యక్రమం. శాశ్వత భూ హక్కు భూ రక్ష పథకానికి శ్రీకారం చుడుతున్నాం అని గర్వంగా కూడా ఈవేళ చెప్తా ఉన్నా. జగనన్న ప్రభుత్వం ఆంధ్రప్రదేశ్ రాష్ట్ర వ్యాప్తంగా మన భూములు ఆస్తుల రక్షణ కోసం మీ భూమి మా హామీ అంటూ వందేళ్ల తరువాత దేశంలోనే మొట్టమొదటిసారిగా చేస్తోన్న మహాయజ్ఞం వైఎస్ఆర్ జగనన్న శాశ్వత భూ హక్కు భూరక్ష పథకం. నా వరకు నాకు పూర్వార్జితం భూమి అండిది. ఈ జగన్ టెక్నిక్ భూరక్ష వల్ల ఈ పక్కన రైతు చాలలో కలిసిపోయిన భూమి కూడా ఈ భూరక్ష వల్ల నాకు కలిసింది. నా వరకు నాకు 6 సెంట్ల భూమి కలిసింది. దానివల్ల నేను చాలా లబ్ధి పొందాను. రాష్ట్ర ప్రభుత్వం సర్వే ఆఫ్ ఇండియా భాగస్వామ్యంలో 1000 కోట్ల భారీ వ్యయంతో 4500 సర్వే బృందాలతో అత్యాధునిక పరిజ్ఞానం ద్వారా అత్యంత పారదర్శకంగా సర్వే నిర్వహిస్తోంది. ఇంతకుముందు మనం చీలు కొలిసేటప్పుడు రావర్ లేకుండా వాడేవాళ్ళం. ఇప్పుడు రావర్ తో కొలుస్తున్నాం. రావర్ మనం ఇంతకు ముందు లాగా కాకుండా ఎప్పుడు పడితే అప్పుడు కోఆర్డినేట్స్ తీసుకోవడానికి పనిచేస్తుంది. ఒకవేళ ఈ పాయింట్ పోయినా వెంటనే రావర్ తో మనం కోఆర్డినేట్స్ ఇమీడియట్లీ ఫిక్స్ చేయొచ్చు. ప్రతి ఆస్తికి ప్రభుత్వ హామీతో కూడిన శాశ్వత హక్కు పత్రాన్ని అందజేస్తోంది. రైతుల అంగీకారంతో వారి మధ్య సరిహద్దు తగాదాలు కానీ వాంశిప్ మీద ప్రాబ్లమ్స్ కానీ యాజమాన్యం మీద ప్రాబ్లమ్స్ కానీ వాటిని సరిచేసిన తర్వాత భూమి యొక్క కొలతను నిర్ధారించడం జరిగింది. ఇప్పుడు చివరి దశలో ఉన్నాం మనం. జగనన్న భూ హక్కు పత్రం రైతులకు డిస్ట్రిబ్యూట్ చేయడానికి మనకి కార్యాలయానికి వచ్చున్నాయి.
ఇది అత్యాధునిక సాంకేతిక పరిజ్ఞానంతో తయారు చేసిన పుస్తకాలు కాబట్టి క్యూఆర్ కోడ్ ద్వారా రైతు పేరు దగ్గర నుండి రైతు భూమి కొలసల దగ్గర నుండి దాని యొక్క అక్షాంశాలు రేఖాంశాల దగ్గర నుండి పూర్తి సమాచారం ఈ క్యూఆర్ కోడ్ లో నిక్షిప్తం అయిపోవటం వలన రేపు భవిష్యత్తులో ఈ భూమి యొక్క అమ్మకాలు కొనుగోలు జరిగినప్పుడు కూడా ఎటువంటి సమస్యలు రాకుండా ఆ తర్వాత జరిగేటువంటి ట్రాన్సాక్షన్స్ కూడా ఎప్పటికప్పుడు ఆన్లైన్ లో ప్రతిఫలించేలాగా ప్లాన్ చేస్తూ తయారు చేసినటువంటి పుస్తకం. ఇది నిజానికి రైతులకి ఒక గొప్ప వరం. ఈ ఆధునిక సమగ్ర భూ రీసర్వే యజ్ఞం రాష్ట్ర ప్రజల కోసం, భావితరాలకు వివాదాలు లేని ఆస్తులు అందించడం కోసం. గతంలో అయితే మేము రాళ్లు కొనుక్కుని శవాలు కట్టి ఇది వరకు భూ కొలతలు తీసుకునే వాళ్ళం. ఇప్పుడు రాళ్ళు ఖర్చు లేకుండా ఏ ఖర్చు లేకుండా ఈ పథకం వల్ల రైతుకి చాలా లాభదాయకంగా ఉన్నది. మా భూమి మీద మాకు హక్కు కల్పించి మేలు కల్పించారని జగన్ గారు, ఆయన మేలు మర్చిపోలేం. ఇది జగనన్న ప్రభుత్వం దేశంలో ఎక్కడా లేని విధంగా రాష్ట్ర ప్రజలకు అందిస్తున్న అపురూపమైన కానుక. కొడుకు 15 సంవత్సరాలు అప్పుడే మాట పోయింది పిడిసి వచ్చి. టైం చచ్చిపోయి 3 సంవత్సరాలు అయిపోతుంది. అయినా కానీ అప్పుడు నేను ఒకరోజు నెలితే ఒకరోజు నెలలేని పనికి పింఛనే రామట్టి అట్టో బతుకుతున్నాము. జగన్మోహన్ రెడ్డి పుణ్యం అంట ఒకరి దగ్గర అప్పు చేయకోకుండా బతుకుతున్నామండి. ఇలా అమ్మ కడుపులోని బిడ్డ నుండి ఆప్యాయంగా ఆశీర్వదించే అవ్వ వరకు అక్క చెల్లెమ్మలను అన్ని దశల్లోనూ అండగా నిలుస్తా ఉన్న ప్రభుత్వం మనది. ముగ్గురు కొడుకులకి ఇప్పటికే 3 పెళ్లి చేశాను. ఒక కొడుకు మనసింహంలో పెళ్లి అయినా ఆ పిల్లోడికి నేను చచ్చిపోతే ఎవరు గతి? పెళ్లి చేశాను ఒక కూతురు, ఆ అమ్మాయి కూడా వెళ్ళిపోయింది. ఆ అమ్మాయి వెళ్ళిపోయినా కూడా ఎవరు ఏంటని కూడా ఆయన గుర్తుపెట్టుకోలేడు. 5,500 పెట్టుకునే బతుకుతున్నాను అట్లే. ఒకరోజు నెలతో ఒకరోజు నెలలేను. నాకు 2 కొడుకులు, వాళ్ళేమో రూపాయి కూడా సహాయం చేయరు నాకు. ఇప్పటికి కూడా నేను కష్టపడే వాళ్ళకి పెట్టాలి, వాళ్ళు నాకు 10 రూపాయలు ఇరు. దేవుడు అంటే తెలుసాం కొండ మీద ఉన్నాడంటే నెల వచ్చిందంటే మా ఇంట్లోనే ఉంటాడు జగన్మోహన్ రెడ్డి. నాకు మట్టుకి నాకు జగన్మోహన్ రెడ్డి గారే రావాలని నాకు కోరిక. ఇప్పుడు మాకు ఆయన ఇచ్చి ఫస్ట్ ఇన్నింగ్స్ లో 111 కొట్టింది, 112 పడింది, లక్ష్యాన్ని టార్గెట్ 175 ఇచ్చింది. ఎండ్ ఆఫ్ ఓవర్ నెంబర్ 5, 24 ఫర్ లాస్ట్ ఆఫ్ 2 వికెట్స్. 24 ఫర్ లాస్ట్ ఆఫ్ 2 వికెట్స్ ఆఫ్ ది 5 ఓవర్స్. సెకండ్ టార్గెట్ ఇస్ 175. Has required 87 runs in 55 balls. Total tiger kontu valdi atle pitch. Hello, one zone prudhi vijay mama vijay hello yena chipman is the score from Nadu. Nadu Nedu has scored 2-1 and target 175 required 112 hello to win the final. Prudhi bhai cap system కాదు వాళ్ళు మనలో ఉన్నారు సగం మంది. రైట్, అదన్నా క్లియర్ చేసుకుందా. 6 ఓవర్ సిక్స్ ఓవర్స్ 24 ఫర్ లాస్ ఆఫ్ 2 వికెట్స్ అండ్ కంఫర్టబుల్ సింగల్ ఇన్ 5-6 ఓవర్ ద స్కోర్ మూవ్స్ టు 26 ఫర్ లాస్ ఆఫ్ 2 వికెట్స్. That's a good ball from the side. వెల్కమ్ టు బెంగళూరు.
5.3 overs, 27 for the loss of 2 wickets. 6-4 in progress. కాదురా మీరు ఆ శబ్దంతోనే మళ్ళీ అనలేదు సైలెంట్ ఉన్నది ఉంది సైలెంట్ ఉన్నది సిక్స్ ఫోర్ ఇన్ ప్రోగ్రెస్ అన్నా ఇక్కడ అన్నా కనిపించలే కంఫర్టబుల్ సింగిల్ ఇట్స్ 29 ఫర్ ది లాస్ట్ ఆఫ్ 2 వికెట్స్ ఇన్ 5.5 ఓవర్స్ కరెంట్ రన్ రేట్ ఇస్ 4.97 అండ్ టార్గెట్ 175 రిక్వైర్ 10.16 టు రీచ్ ది టార్గెట్ దట్స్ ఎ గుడ్ బాల్ దట్స్ ఎ గుడ్ బాల్ End of over number 6. 6 overs completed. 29 for the loss of 2 wickets. Target 171 require 83 runs in 48 balls. Yeah. You are clear on that? Are clear on that? You are కరెక్ట్గా బ్యాటింగ్ టార్గెట్ 175 గుడ్ బ్యాటింగ్ 31 by 2 6.3 ఓవర్స్ ఆటో 6.4 ఓవర్స్ స్కోర్ ఈస్ 32 for 2 దట్స్ ఎ గుడ్ స్ట్రైక్ త్రూ ద లెగ్ సైడ్ కంఫర్టబుల్ సింగిల్ లాస్ట్ బాల్ ఆఫ్ ద సెవెంత్ ఓవర్ దట్స్ ఎ గుడ్ స్ట్రైక్ త్రూ ద స్ట్రైట్ గుడ్ ఫీల్డింగ్ బై ప్రసాద్ వన్ మోర్ సింగిల్ End of the 7th hour, score is 34 for 2 wickets. Required to it is 11.14, 78 runs to win from 42 balls. గుడ్ బౌలింగ్ గుడ్ బౌలింగ్ బా కెమెరా జూమ్ వేసుకుండా మధ్యలో గ్రౌండ్ లేదు ఆడుకుంటున్నారు దత్తపుత్రుడు తండ్రి జూమ్ వేసుకుండా బా కొద్దిగా డిస్టర్బ్ చేస్తున్నారు మ్యాచ్ ని మధ్యలో దట్స్ ఎ మిస్ సింగిల్ వన్ మోర్ సింగిల్ Target 175 needs 77 runs to win from 40 balls. Slow partnership running between Hema and Riaz.
That's good bowling from Prasad again, but it's a wide. That's a miss again. One more dot ball. Tries to hit the straight, but it went to the leg side. Batsman trying to take the double, but it's single. Overs, 37 for 2, 8th over in progress. Hey, it's a wide, it's a wide. The score moves to 38. Current run rate is 4.96 and required 11.68. Seven point 5 overs, 39 for the loss of 2 wickets. Five. The current run rate 511.84. Almost double. Thanks for that. Wow, awesome. That's a nice shot. That's a nice shot. The ball goes to the boundary like a plasma bullet. In the same room, matter than in a man in the net. Yeah, pillow, not one type of chair. Four for the loss of 2 wickets in 8.2 overs. The target runs in 34 balls, exactly double. 12 runs an over. They require 12 runs an over to reach the target. Let's have a recap. Nadu Nadu has won the toss and acted to bat first. They have scored. They have put a target sum of 3-1 in front of the target 175, and the target 175 is chasing, and the current run rate is 5.19, and with 8.4 overs. It's an excellent shot. It's excellent shot by the batsman. It's gone out of the boundary. Nine overs completed. Nine overs completed and the score is 52 runs with 2 wickets loss. Mupal Bandul Aravai Paragulu Kavali, the required run rate is 12 per over. Mupal Bandul Aravai Paragulu.
The match is going very tight. ఆధ్వర్యంలో జరుగుతున్న ఈ టోర్నమెంట్ లో మొత్తం 8 టీమ్స్ పాల్గొన్నాయి. మొదటి మ్యాచ్ ఆరోగ్యశ్రీ టీమ్ కి మాట తిప్పం మడమ తిప్పం మధ్య జరిగింది. ఎల్ఎంఆర్ ఎమ్మెల్యే శ్రీ ఎన్ వెంకటగౌడ గారు జస్ట్ 5 మినిట్స్ లో గ్రౌండ్ లో ఉంటారు. జస్ట్ 5 మినిట్స్ ఈజ్ ఆన్ ద వే. ఎల్ఎంఆర్ ఎమ్మెల్యే ఎన్ వెంకటగౌడ గారు వన్ ఆఫ్ ది స్పాన్సర్స్ ఆఫ్ దిస్ గేమ్ అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ హిస్ కంట్రిబ్యూషన్ అండ్ ఈజ్ ఆల్వేస్ ఎన్కరేజింగ్ వేర్ ఎవర్ పాసిబుల్ ఈ ఆల్వేస్ ఎన్కరేజ్ ఇన్ ఎవ్రీ ఈవెంట్ ఆఫ్ ది బెంగళూర్ ఈజ్ వన్ ఆఫ్ ద మేజర్ స్పాన్సర్స్ ఇన్ దిస్ ఈవెంట్ శ్రీ ఎన్ వెంకటగౌడ గారు 5 మినిట్స్ రాబోతున్నారు. ఎక్సలెంట్ షాట్ ఎక్సలెంట్ షాట్ మరొక 5 నిమిషాల్లో తలమనేరు ఎమ్మెల్యే ఎన్ వెంకటగౌడ గారు మరొక 5 నిమిషాల్లో గ్రౌండ్ కు రాబోతున్నారు. శ్రీ ఎన్ వెంకటగౌడ గారు మేము ఐటీ వింగ్ తరఫున ఈ టోర్నమెంట్ నిర్వహించాలని కోరుకుంటున్నాం. మేము ఇన్వైట్ చేసిన మొట్టమొదటి వ్యక్తి శ్రీ ఎన్ వెంకటగౌడ గారు. ఆ రోజు మమ్మల్ని బాగా మీరు ఇలాంటి ఈవెంట్లు ఎన్నో చేయాలి, మీకు నేను ఏ విధంగా సహకరించలేదు ఆ విధంగా సహకరిస్తానని చెప్పి వారు ఈ ఈవెంట్కి ప్రత్యేకంగా మమ్మల్ని ప్రోత్సహించి వన్ ఆఫ్ ది మేజర్ స్పాన్సర్స్ ఫర్ దిస్ ఈవెంట్ శ్రీ ఎన్ వెంకటగౌడ గారు, వారికి ప్రత్యేక ధన్యవాదాలు. అదేవిధంగా ఎస్ఆర్ఎం డెవలపర్స్ వారు, అదేవిధంగా ఈసిటీ హాస్పిటల్స్, సైబిల్ టెక్నాలజీస్, ఎస్ఆర్ టెక్నాలజీస్, ఇస్టికా హోమ్స్, ఈసీటీ హాస్పిటల్స్, క్విక్ఫ్లిక్స్ టీమ్స్, ఎల్ టెక్నాలజీస్, క్విక్ఫ్లిక్స్, జావా హోమ్ క్లౌడ్, ఐస్కోరా టెక్నాలజీస్, మిథున్ టెక్నాలజీస్, సురేష్ టెక్నాలజీస్, సో ప్రతి ఒక్క స్పాన్సర్కి మా ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తూ వారు మమ్మల్ని ఎన్నుకొని ఈవెంట్ నడిపించడానికి కారకులు. అదేవిధంగా ఐటీ వింగ్ ఆర్గనైజర్స్ అయిన ప్రతి ఒక్కరూ లాస్ట్ 15 డేస్గా వాళ్ళ యొక్క ఆఫీస్ పని ఉన్నా కానీ ప్రత్యేక సమయం కేటాయించి ఈ పెద్ద ఈవెంట్ ఆర్గనైజ్ చేయడానికి శాశక్తుల వాళ్ళు కృషి చేసి ఈరోజు సక్సెస్ చేసుకోగలిగాము. ఇక్కడ విచ్చేసిన అతిగత మహారాజులైన ప్రతి ఒక్కరికి పేరుపేరున ధన్యవాదాలు. వారు మమ్మల్ని ఎన్నుకోండి, వాళ్ళు మీరు చేయండి, మేము ఉంటాము, ఇలాంటి కార్యక్రమాలు మరిన్ని నిర్వహించాలి. ఇక్కడ బెంగళూరులో ఉన్న వైఎస్ఆర్సీపీ ఐటీ సభ్యులందరూ కలిసికట్టుగా ఉంటూ 2019లో ఏ విధంగా అయితే మనం అఖండ విజయాన్ని అందించామో అదేవిధంగా రాబోయే ఎన్నికలు 2023లో ఎమ్మెల్సీ ఎలక్షన్ కావచ్చు, 2024లో అసెంబ్లీ ఎలక్షన్స్ కావచ్చు, మనమందరము వాళ్ళ నియోజకవర్గంలో వాళ్ళ స్థాయిలో మనం కష్టపడి రాబోయే ఎన్నికల్లో 175 కొడతాం, ఖచ్చితంగా కొట్టి తీరుతాము. టార్గెట్ 175 సాధిస్తామని మనస్ఫూర్తిగా విశ్వాసాన్ని వ్యక్తం చేస్తూ మా వైఎస్ఆర్సీపీ ఐటీ సభ్యులు ప్రతి ఒక్కరికి పేరున ధన్యవాదాలు తెలియజేస్తున్న ఈ కార్యక్రమానికి సహకరించిన మీడియా మిత్రులు కావచ్చు, మరియు లైవ్ స్ట్రీమింగ్ అందిస్తున్న భరత్ కి, పృథ్వీ అందరికీ పేరున ధన్యవాదాలు తెలియజేస్తున్నాము. మరొక 5 మినిట్స్ లో మనం ఒక ముఖ్య అతిథి అయిన పలమూరు ఎమ్మెల్యే డాక్టర్ ఎన్ వెంకటగౌడ గారు ఇచ్చేస్తున్నారు, వారికి మనం స్వాగతం తెలియజేస్తాం. వైఎస్ఆర్సీపీ ఐటీ వింగ్ ఆధ్వర్యంలో జరుగుతున్నటువంటి ఈ టోర్నమెంట్ లో మొత్తం 8 టీములు పాల్గొన్నాయి.
ఐటీ సాఫ్ట్వేర్స్ పాటు వివిధ రంగాల్లో ఉన్నటువంటి బ్యాంగ్లూర్లో ఉన్నటువంటి ఎంప్లాయీస్ ఈ టోర్నమెంట్ లో పాల్గొన్నారు. ఈ వైఎస్ఆర్సిపి ఐటీ వింగ్ అనేది మిగతా బాడీస్ లాగా చాలా యాక్టివ్ గా పనిచేసింది. ఎలక్షన్స్ ముందు 2019-17 నుంచి కూడా వాళ్లకు అవైలబిలిటీ ఉన్నప్పుడు ప్రతి శనివారము ఆదివారం ప్రతి నియోజకవర్గంలోకి వెళ్ళి ప్రచారం చేయడం జరిగింది. అలాగే ఇక్కడ ఎంతో మంది వైఎస్ఆర్సీపీ ఐటీ సభ్యులు వివిధ జిల్లాల నుంచి వివిధ నియోజకవర్గాల నుంచి ఎవరైతే ఉన్నారో వాళ్ళు ఈ వైఎస్ఆర్సీపీ ఐటీ మ్యాచ్ ని దిగ్విజయంగా మేనేజ్ చేస్తున్నారు. మూడు శిక్షలు పడతాయని దెంగలేదు. It's bold. The batsman is Subir Batala. 10 ఓవర్ల 2 బంతులు మిగిసే సమయానికి 58 పరుగులు 2 వికెట్లు 22 బంతుల్లో 54 పరుగులు కావాలి. The required run rate is going high. It's 15 per over. కదిరి ఐటీ వింగ్ సభ్యుడు సప్తగిరి రెడ్డి అన్నగారి తరపు నుంచి దయచేసి ఆర్ పూలా శ్రీనివాస రెడ్డి అన్నగారికి ఘన స్వాగతం పలుకుతున్నాము. దయచేసి ఆర్గనైజర్స్ అందరూ ఇక్కడ కావాలి లైవ్ స్ట్రీమింగ్ దగ్గరికి. దయచేసి ఆర్గనైజర్స్ ప్రతాప్ విజయన్న జగన్ ప్రదీప్ ప్లీజ్ అందరూ రావాలి ఇక్కడికి దయచేసి రావాలి. మరికొద్ది క్షణాల్లో ఎన్ వెంకట గౌడ గారు పలమనేరు ఎమ్మెల్యే మరికొద్ది క్షణాల్లో గ్రౌండ్ కు చేరుకోబోతున్నారు. ఆర్గనైజర్స్ అందరూ దయచేసి ఇక్కడ రాండి. ప్రతాప్ సునీల్ శివ ప్రదీప్ దయచేసి ఇక్కడ రండి. ఎమ్మెల్యేని రిసీవ్ చేసుకుని తర్వాత విల్ శ్రీనివాసన్ రెడ్డి ప్రసాద్ కదిరి ఐటీ వింగ్ సభ్యుడు సప్తగిరి రెడ్డి మన తరపున పూల శ్రీనివాస రెడ్డి అన్న గారికి ఘన స్వాగతం పలుకుతున్నాము. ఎక్సలెంట్ బౌలింగ్ బై ద బౌలర్. వైఎస్ఆర్సిపి ఐటీ వింగ్ ఆధ్వర్యంలో జరుగుతున్నటువంటి టోర్నమెంట్ కి విజిట్ చేసిన ముఖ్య అతిథులందరికీ స్వాగతం సుస్వాగతం.
మన ఎమ్మెల్యేగా పవన్ గారు ఒక నిమిషం చెప్తాడు నువ్వు ఎన్ఎస్ వచ్చినాక అప్పుడు ఎన్నీ వేరే వరకు ఇవ్వమని పలమనూరు ఎమ్మెల్యే డాక్టర్ ఎన్ వెంకటేగౌడ గారు 32 ఏళ్ల వయసులో 30 ఏళ్ల రాజకీయ చరిత్ర కలిగిన అమర్నాథ్ రెడ్డిని 33 వేల మెజారిటీతో ఓడించి మన ఓఎస్ఆర్సీపీ ఐటీ వింగ్ ఆహ్వానం మేరకు ఇక్కడికి విచ్చేస్తున్నారు. పలమనూరు ఎమ్మెల్యే ఎన్ వెంకటేగౌడ గారికి స్వాగతం, సుస్వాగతం. పలమనూరు ఎమ్మెల్యే అయినటువంటి ఎన్ వెంకటగౌడ్ గారు అన్నగారికి స్వాగతం, సుస్వాగతం. మనం వైఎస్ఆర్ సిటీ ఆధ్వర్యంలో జరుగుతున్నటువంటి టోర్నమెంట్ అన్నా ఇట్లా టోర్నమెంట్ పెడుతున్నామంటే నేనుంటా అని మమ్మల్ని ప్రోత్సహించి ఈ టోర్నమెంట్ కి వన్ ఆఫ్ ద స్పాన్సర్ గా ఉన్నటువంటి పలమనేరం ఎమ్మెల్యే వెంకటగౌడ అన్నగారికి థ్యాంక్స్ ఫ్రమ్ ది వైఎస్ఆర్ సిటీ పలమనూరు ఎమ్మెల్యే వెంకటగౌడ గారికి స్వాగతం, సుస్వాగతం. పలమనూరు ఎమ్మెల్యే డాక్టర్ ఎన్ వెంకటగౌడ గారికి ఐటీ తరఫున స్వాగతం, సుస్వాగతం. ఈ కార్యక్రమాన్ని విచ్చేసినందుకు ఐటీ వింగ్ సభ్యుల తరఫున ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాము. వైఎస్ఆర్ సిటీ ఐటీ ఆధ్వర్యంలో జరుగుతున్నటువంటి ఈ టోర్నమెంట్ కి ముఖ్య అతిథులుగా వచ్చేసిన అందరికీ ధన్యవాదాలు. అలాగే మొత్తం ఈ టోర్నమెంట్ నిన్నటి నుంచి జరుగుతుంది. నిన్న ఆలూరు సాంబశివారెడ్డి అన్నగారు మరియు ఉరవకొండ యూత్ లీడర్ ప్రణయ్ గారు ఇక్కడ ఇక్కడ క్లియర్ చేయండి ప్లీజ్, ఇక్కడ ఇంకా క్లియర్ చేయండి, అందరికీ మళ్ళీ అవకాశం వస్తుంది. ప్లీజ్ క్లియర్ చేయండి, ఇక్కడ ఇక్కడ క్లియర్ చేయండి, అందరికీ అవకాశం వస్తుంది. ప్లీజ్ కొంచెం క్లియర్ చేయండి ప్లీజ్, దయచేసి సహకరించండి ప్లీజ్. మనకు ముఖ్య అతిథులుగా వచ్చేసినటువంటి వారు మనకు మన కోరిక మేరకు బెంగళూరు నరవ నగరానికి వచ్చేసారు. వైఎస్ఆర్ సిటీ ఐటీ వింగ్ అంటే ఇట్స్ వెరీ ఒక క్రమశిక్షణతో ఉండేటువంటి వైఎస్ఆర్ సిటీ ఐటీ వింగ్ సభ్యులందరూ కూడాను దయచేసి అక్కడ ఉన్న అతిథులకి ఇబ్బంది చేయకోకుండా పక్కకు రావాలని చెప్పేసి రిక్వెస్ట్ చేస్తున్నాము. అంతా కూడా ఐటీ వింగ్ ప్రొఫెషనల్ all are doing the jobs and the bounty you should respect each and everyone who came here. Oh, come on, come on. క్యాప్టెన్ టార్గెట్ 175 క్యాప్టెన్ సుధీర్ రెడ్డి ఇప్పుడు వెనుదిరిగాడు. వైఎస్ఆర్ సిటీ ఐటీ రాజ్యంలో జరుగుతున్నటువంటి టోర్నమెంట్ లో మొత్తం 8 టీములు పాల్గొన్నాయి. బంతుల్లో 46 పరుగులు కావాలి. మరొక వికెట్ కోల్పోయిన టార్గెట్ 175 టీమ్ 17 బంతుల్లో 46 పరుగులు కావాలి. నిన్నటి నుంచి జరుగుతున్నటువంటి వైఎస్ఆర్ సిటీ ఐటీ వింగ్ టోర్నమెంట్ మొత్తం 8 టీములు పాల్గొన్నాయి. మొదటి మొత్తం మేనేజ్మెంట్ మంచి నేమ్స్ ప్రతి టీంకి జగనన్న పథకాలను ఎక్స్పోజ్ చేసేలాగా పెట్టారు.
వైఎస్ఆర్ సిద్ధు ఆరోగ్యశ్రీ వన్ ఆఫ్ ద టీమ్ వైఎస్ఆర్ సిద్ధు ఐటీ వింగ్ మాట తిప్పం మలవ తిప్పం అనద టీమ్ ఇట్స్ అ వండర్ఫుల్ షాట్ బై ద బ్యాట్స్మెన్ ఇట్స్ బట్ వెల్ క్యాచ్ టేకెన్ బై ద ఫీల్డర్ మ్యాచ్ నేను లాస్ట్ ఓవర్ వన్ ఓవర్ రిమైనింగ్ స్కోర్ 71 for 6 సిక్స్ బాల్స్ 47 రన్స్ నీడ్స్ టు బి స్కోర్డ్ వన్ ఓవర్ రిమైనింగ్ టార్గెట్ 175 ఇస్ చేసింగ్ ద స్కోర్ అండ్ నాడు నెడు ఇస్ డిఫెండింగ్ దయచేసి ఇంకో వన్ ఓవర్ మాత్రమే ఉంది కాబట్టి మన స్టేజ్ పక్కన ఉన్న మన మిత్రులందరూ దయచేసి ఇటు వైపు వచ్చేయండి హలో హలో నైస్ బ్యాటింగ్ నైస్ బ్యాటింగ్ మేము చెప్తాం ఇట్లా నాడునేడు టీం ఘన విజయం నాడునేడు టీం ఘన విజయం ఆఖరి పోరాటంలో నాడునేడు ఘన విజయం బిఎన్ రెడ్డి టీం అత్యధిక పరుగులతో విజయం